नमस्कार फ्रेंड्स नैन मनोज दास नरेंद्र मुझे मारुति वेलोना रेल इवे रे मॉडल तस्क्रम जी वेहिकल फ्यूल टाइप चूस पेट्रोल वेहिकल वेहिकल मारी अड्रस उम्मीद वरंगल जिला काजीपेट नीचे हैदराबाद रूट कन्नल ढाबा पक्न कन्नल ढाबा कन्नल ढाबा अटे इकड़ो का काजीपेट रैलवे स्टेशन नीचे 2 किलोमीटर उठे काजीपेट रैलवे स्टेशन नीचे हैदराबाद रोड 2 किलोमीटर्स उठदी गूगल सर्च मनोज कासर को लोकेशन वस्तदी मरी अच्छे इक वेहिकल पेट्रोल वेहिकल दी वे रेल बैगलू दी रेस वाई स्टार्ट बटन वेहिकल स्टार्ट बटन टाप एंड वेहिकल अटे दीन कं इंका टाप एंड वेहिकल उ अलफा इधर जीटा दीचे 4 अलाइवल्स वस्ताई नाविगेशन सिस्टम वस्तु मैं म्यूजि म्यूजि सिस्टम रिवर्स कैमरा अभी टोटल टोटल जेन्यून उदे रीडिंग 68,000 जी दीसारी वेहिकल मतलब टोटल एक्सप्लेन मोतम चूंकि वेहिकल मोतम जेन्यून अंत सूपर वेहिकल 2022 मारुति बेलोना पेट्रोल वेहिकल जीटा वेहिकल वेहिकल चूंत चूँ लाइट्स चूँ 100% उवचे मन प्रोजेक्टर एलईडी प्रोजेक्टर लैंप्स सर चूँ इधी राइट साइड इधी क्वार्टर फाइनल मुंदु राइट साइड टायर अलॉय व्हील मिरर इदि वेनकाल टायर अंडि अलॉय व्हील दी क्वार्टर फाइनल मारुति बेलोना बेलिनो इधी वनकाल शेप इधी लेटेस्ट वस्तदी अटे ओल्ड मॉडल वेरे वस्तदी 2022 काबट्टिके इधी वेरे वस्तदी टायर चूड़ अंडर बाडी इलांट रस्ट इलांट साक्स इधी लेफ्ट साइड साक्स చూసుకోవచ్చు ఎలాంటి డెంట్ గాని ఎలాంటి రిపేర్ గాని ఎలాంటిది కాలేదండి ఒకసారి మంచిగా చూసుకోవచ్చుండి ఒరిజినల్ అంటే చాలా ఒరిజినల్ ఉన్నది చూసుకోవచ్చు మీరు ఎలాంటి చిన్నగా కూడా ఏమీ కాలేదు ఒరిజినల్ అంటే చాలా ఒరిజినల్ ఉన్నది డిక్కీ డోర్ చూసుకోవచ్చు లోపల డిక్కీ అండి ఇది స్టెప్పినే చెప్పిన అలాయ్ వీల్ రాదండి ఇది బూట్ ఫ్లోర్ ఎలాంటి రస్ట్ గిట్ల ఏం లేదు
सर चूस एला रस्ट गिटेम ले कंपनी स्टिकर अवे रूप चाला चला नीटी इक 2022 का अटने क्रोत बड़ेना बैक वाइपर इधी वनकाल लेफ्ट साइड टायर टायर चूस टायर वनकाल टायर पेट्रोल वेहिकल मतलब लेफ्ट साइड व्यू इधी लेफ्ट साइड स्पेंडर अंडी इधी लेफ्ट साइड टायर मुंदु लेफ्ट साइड टायर सारी मीकु डोर कूडा चूस्तु डोर कूडा चूडंडी ओरिजिनल गा एला उंदो इदि वच्चेसि चिल्ड्रन लाक एलांटि रस्ट गानि एलांटि एं लेदु चूसुकोवच्चु रेंडु वेला इरवे रेंडु इदोच्चेसी एनकाला एनकाला डोरु राइट साइड चूसुकोवच्चु एलांटि रस्ट गानी एं लेदु सीट को इधी सेंटर एसी अंडी एनकाल कुर्चुना वालक रियर एसी इधी रियर एसी इधी इदोच्चेसी रिमोट की अंडी इदोच्चे मन तालचे जेबुल वेसुकुन्ना अदे लाक पड़ता अदे अनलाक अवुतदी ఒకసారి లోపల చూసి ఇది రైట్ సైడ్ డ్రైవర్ దగ్గర డోర్ అండి చూసుకోవచ్చు కింద కూడా డోర్ కింద కూడా లైట్ ఉన్నా చూడండి ఎందుకంటే నైట్ పూట ఏమైనా కింద పాములో శీమలో ఏమైనా అవపడతే అవపడడానికి లైట్ కింద కూడా ఇచ్చింది చూసిందా లైట్ డోర్ కింద కూడా इधी पावर विंडोस मीकोचे मिरर अडजस्टमेंट फोल्डिंग चूडी इधी फोल्ड मल्ली बटन नोक्कगाने आगो मल्ली वेल्लिपोतदि मिरर फोल्डिंग अंडी इदी वेहिकल स्टार्ट चेद्दाम सर रीडिंग చూసుకుందాం क्वेश्चन चेक द स्क्रीन फॉर मोर इनफॉरमेशन చూడొచ్చు రీడింగ్ రీడింగ్ వచ్చేసి 68800 చిల్లర దిరిందండి 874 इधे कंपनी म्यूजिक सिस्टम कंपनी रिवर्स कैमरा नाविगेशन सिस्टम टोटल उठाया मन को माइलेज इंत कथा डिस्प्ले चूस्त मल्ल इंदो चूस्तानी चूँस फ्यूल एन किलोमीटर होता वेहिकल एंता टाइम अतं मोतम टोटल चूँ चूड़स टोटल अंत लेटेस्ट बंल की पात मॉडल बंल की इधी ऑटो कॉल मीटर
చూడొచ్చు. ఇది వచ్చేసి ఆటో ఆటో మనం తక్కువ చేసుకోవాలంటే ఇది వెరైటీ ఇచ్చిందండి. ఇది ఇంతకుముందు ఇచ్చిందో వేరే ఉంటుండే, వేరే బెల్ వేరే టైప్. అది ఇది మాన్యువల్ గేర్స్, హై స్పీడ్ మాన్యువల్ గేర్స్. ఈ సీటుకు చిన్నగా ఇక్కడ చిరిగిందండి సీటుకు, చూస్తారా సీటుకు ఒక్క సీటుకి. ఇది వచ్చేసి డ్రైవర్ ఎయిర్ బ్యాగు. ఇది వచ్చేసి మ్యూజిక్ సిస్టమ్ కంట్రోలర్, స్టీరింగ్ కంట్రోల్. ఇది వచ్చేసి పుష్ స్టార్ట్ బటన్. ఇది వచ్చేసి కో డ్రైవర్ ఎయిర్ బ్యాగ్. ఎయిర్ బ్యాగులు రెండు వస్తాయండి, చూసుకోవచ్చు క్వార్టర్ ఫైనల్ ఇట్లా ఏది కూడా. డిజ్ బోర్డ్ కూడా చాలా అంటే చాలా నీట్గా ఉన్నది. సరే స్టీరింగ్ కూడా చూడండి, ఎలాంటి నైస్ కానీ ఎలాంటి నైస్ లేదండి. స్మూత్గా అంటే చాలా స్మూత్గా ఉన్నది, చూసుకోవచ్చు చాలా అంటే చాలా స్మూత్గా ఉన్నది. ఏసీ మాత్రం చాలా చీల్ వస్తుందండి, ఏసీ మాత్రం చూసుకోవచ్చు. మనం ఏంటంటే ఫంక్షన్లకు ఇట్లా పోతే గ్లాస్ మనం చూసుకోవడానికి, ఏదైనా ఫంక్షన్లకు అటో ఇటో పోతాం కదా చిన్నపిల్లలు ఇట్లుంటే ఇలా దూకోవడానికి గ్లాస్. ఇది అంటే ఇది ఎండకు పని చేస్తుంది, ప్లస్ మనకు చూసుకోవడానికి పని చేస్తుంది, రెండింటికి పని చేస్తుంది. వచ్చేసి దీనికి ఇన్సూరెన్స్ కూడా ఉన్నదండి. ఇది ఛార్జరు మనం ఫోన్ ఛార్జింగ్ పెట్టుకోవడానికి. ఇది వచ్చేసి యాక్సెస్ పిన్ను, యాక్సెస్ పిన్ను. ఇంకా ఒక్కసారి వెనకాల చూడు, వెనకాల మధ్యలో కూడా లైట్ ఉంది చూడు. ఒకసారి వెహికల్ మీకు ఇంజన్ కూడా చూపించే ప్రయత్నం చేస్తాను. ఒకసారి ఇంజన్ మొత్తం ఇంజన్ ఎట్లున్నది ఇంకా అన్నది ఒక్కసారి మీకు చూపిస్తాను. ఇంజన్ సింగిల్ సెల్ఫ్లో బండి స్టార్ట్ అవుతుందండి. బాగా ఇది లెఫ్ట్ సైడ్ అప్రాను, ఎలాంటి డ్యామేజ్ కానీ ఎలాంటి రస్ట్ గిట్లా ఏం లేదండి చూసుకోవచ్చు. బ్యాటరీ వచ్చేసి కంపెనీ బ్యాటరీ అండి. ఇక్కడ లోపల చూసుకోవచ్చు ఏబిఎస్, ఇది యాంటీ బ్రేక్ సిస్టమ్, ఏబిఎస్ బ్రేకు. పట్టి కూడా చూడండి ఎలాంటి డిస్టర్బ్ లేకుండా చూడవచ్చు. ఇది పెట్రోల్ వెహికల్ అండి. ఇది రైట్ సైడ్ అప్రాను చూసుకోవచ్చు. ఇగో చెసి నెంబర్ కూడా ఇస్తానండి ఒకసారి చూసుకోవచ్చు, చెసి నెంబర్ కూడా ఒకసారి బానట్ కూడా చూసుకొని. బానాట్ కూడా ఎలాంటి లేదు. ఒకసారి స్టార్ట్ చేయి, చూసిరు కదా
సింగిల్ సెల్ఫ్లో బండి స్టార్ట్ అవుతుంది. సరే చూడండి, ఇళ్ళకెళ్ళి ఆయిల్ కానీ స్మోక్ కానీ ఒకసారి రేజే రేజే. ఓకే, ఇలాంటి ఆయిల్ కానీ స్మోక్ కానీ చూడండి. ఏ కొత్త బండినా, ఇంకెక్కడి నుంచి వస్తుంది కొత్త బండి? ఓకే, ఆఫ్ చేయి ఒకసారి, మళ్ళీ ఒకసారి స్టార్ట్ చేయి. చూసిరా, సింగిల్ సెల్ఫ్లో బండి స్టార్ట్ అవుతుందండి, ఎలాంటి డిస్టర్బ్ లేదు. సింగిల్ సెల్ఫ్లో బండి స్టార్ట్ అవుతుంది. హెడ్లైట్ స్టిక్కరింగ్ కూడా పోలేదండి, చూసుకోవచ్చు. ఎలాంటిది కానీ మీరు చూసుకోవచ్చు, మొత్తం ఇంజన్ చాలా అంటే చాలా నీట్గా ఉన్నది, దానిలో ఎలాంటి ఏం లేదు. సో ఆఫ్ చేయి ఫ్రెండ్స్. వెహికల్ మొత్తం చూపించిన కదా, ఇది మాత్రం కొత్త బండి అండి. కొత్త బండి అంటే ఇదో దీనికి రెండు రిమోట్ కీస్, రిమోట్ కీస్ అంటే పుష్ స్టార్ట్ బటన్ అండి. పుష్ స్టార్ట్ కీ పెట్టి తిప్పులు లేదు. రెండు ఒరిజినల్గా ఫస్ట్ ఓనరు, సింగిల్ ఓనరు. 2022 వచ్చేసి పెట్రోల్ వెహికల్, మీకు 68,000 తిరిగింది షోరూమ్ ట్రాకు. మీరు కావాలని చెప్పంటే మెకానిక్ కూడా తీసుకొచ్చి తీసుకోవచ్చు, షోరూంలో కూడా తీసుకోవచ్చు. ఇంకా దాదాపు నో ప్రాబ్లం. ఇంకోటి వచ్చేసి ఇది 2022 మార్తి బెలూన జీటా అండి. వచ్చేసి మా అడ్రస్ వచ్చేసి ఉమ్మడి వరంగల్ జిల్లా కాజీపేట్ నుంచి హైదరాబాద్ రూట్లో కండాల డాబా పక్కనండి. ఇంకో విషయం చెప్తామండి, మా దగ్గర వెహికల్స్, మీరు అయితే మీ దగ్గర ఏమైనా వెహికల్స్ ఉన్నా కూడా మేము ఎక్స్చేంజ్ తీసుకొని దాని రేటు దానికే, దీని రేటు దీనికే ఇట్లా కూడా ఇస్తామండి. ఏం ఆప్షన్ కూడా ఉంటుందండి. మీ వెహికల్స్ ఏమైనా అమ్మేది ఉండేది ఉంటే మా దగ్గర తీసుకొచ్చి ఎక్స్చేంజ్ కూడా తీసుకుంటామండి. ఎక్స్చేంజ్ అని చెప్పాలంటే ఏదో పాతది 2004-05 కాదు, కాకపోతే కొద్దిగా 11-12 ఏదన్నా డీజిల్ వర్షన్ అయినా పెట్రోల్ వర్షన్ అయినా కూడా మేము వెహికల్ తీసుకొని మీకు ఇంకో వెహికల్ కావాలంటే ఇస్తామండి. మీ వెహికల్ తీసుకురండి, చూసిన తర్వాత మా వెహికల్ ఎక్స్చేంజ్లో కూడా ఇస్తామండి. వచ్చేసి ఇక మా అడ్రస్ వచ్చేసి ఉమ్మడి వరంగల్ జిల్లా కాజీపేట్ నుంచి హైదరాబాద్లో కన్నగడ పక్కనండి. ఇంకోటి వచ్చేసి దీని రేటు 6,90,000 చెప్తాను అండి, బార్గెనింగ్ ఉన్నది. సారీ రేటు మిస్టేక్ అయిందండి, 7,90,000 అండి, 7,90,000 చెప్తాను, బార్గెనింగ్ ఉన్నది. 7,90,000 మళ్ళీ ఒకసారి చెప్తానా, 7,90,000 చెప్తాను అండి, బార్గెనింగ్ ఉన్నది. ఇది వచ్చేసి మార్తి బెలోనా 2022 మోడలు, లేటెస్ట్. 68,000 తిరిగింది జీటా వెహికల్, ఫస్ట్ ఓనరు. ఈ వెహికల్ వచ్చేసి ఉమ్మడి వరంగల్ జిల్లా కాజీపేట్ నుంచి హైదరాబాద్ రోడ్లో కండాల డాబా పక్కనండి. మా అడ్రస్ వచ్చేసి కాజీపేట్ రైల్వే స్టేషన్ దిగితే మాకు ఇంకా 2 కిలోమీటర్స్ ఉంటుందండి. మీరు కావాలంటే గూగుల్లో కూడా సెర్చ్ చేస్తే మనసు కోసం కొడితే మా అడ్రస్ వచ్చేసిందండి. మీరు ఎవరన్నా వెహికల్స్ అమ్మాలనుకున్నా కూడా మా దగ్గరికి వచ్చి పెడితే మేము పార్క్ అండ్ సేవ్ అందిస్తామండి. ఇంకో విషయం ఏంటని చెప్పారంటే ఈఎంఐ ఆప్షన్ కూడా, మీకు ఫైనాన్స్ కావాలన్నా కూడా 90% నుంచి 80% దాకా ఉంటుందండి. మేము ఫైనాన్స్ చూస్తామండి. ఈఎంఐ మీ సివిల్ బాగుంటే, సివిల్ లేని వాళ్ళకు కూడా ఓన్ హౌస్ ఇట్లా గ్యారెంటర్ ఇట్లా ఉంటే అది కూడా అవుతుందండి. ఈఎంఐ ఆప్షన్ మాత్రం ఉన్నదండి, మీరు వచ్చి మా దగ్గర సంప్రదిస్తే మేము చేస్తామండి. మా నంబర్స్ వచ్చేసి 9994995140, ఇంకో నంబర్ వచ్చేసి 9652661617 అండి. మాది ఉమ్మడి వరంగల్ జిల్లా, మరొకసారి చెప్తాను మా అడ్రస్, ఉమ్మడి వరంగల్ జిల్లా కాజీపేట్ నుంచి హైదరాబాద్ రూట్లో కన్నాల డాబా పక్కనండి. మాది తెలంగాణ, మాది వచ్చేసి తెలంగాణ స్టేట్ అండి. వచ్చేసి ఇంతకుముందు రెండు ఒకటే ఉంటుండే, ఇప్పుడు డివైడ్ అయినాయి, హన్మకొండ జిల్లా అయింది, వరంగల్ జిల్లా అయింది కాబట్టి ఇప్పుడు అందుకే ఉమ్మడి వరంగల్ జిల్లా అని చెప్పవలసి చెప్తానండి. వచ్చేసి కాజీపేట అండి, కాజీపేటలో మనోజ్ కార్స్ అండి, మనోజ్ కార్స్లో ఉందండి ఈ వెహికల్. మీరు మెకానిక్నైనా లేకపోతే షోరూమ్ ప్రకారం తీసుకోవచ్చు. సింగిల్ ఓనర్ మంది, సూపర్ అంటే సూపర్ ఉంటుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, రైట్. వెహికల్ వచ్చేసి ఒక్కసారి మళ్ళీ చూస్తా సార్, చూడండి, సూపర్ అంటే సూపర్ ఉన్నది. లేటెస్ట్ మోడల్ 2022. ఒకసారి రూపు కూడా చూడండి, మర్చిపోయినా.
రూపు కూడా చూడండి, చాలా అంటే చాలా నీట్గా ఉన్నది రూపు.